তোমার রূপের জন্য। দোহাই লাগে মুক্তি তোমার আঁচলে রাখো। তোমারে আঁচলো ঢাকাইলাম বা। তুমি আঁচলো ঢাকাইও না। চাচি। ওটা আঁচলো ঢাকাইও না। চাচি। আম্মা, আম্মা, হরি যা, হরি যা, হরি যা, হরি যা, হর, হর। আম্মা, বুঝার চেষ্টা করো, চাচি। বুঝাবুঝি নাই, আম্মা, বুঝাবুঝি নাই, আম্মা, আমার কথা হুনো। আম্মা, আম্মা রে। চাচি কারে ডাকলে? এ বাবা, চাচি কারে ডাকলে? আপনারে ডাকছি। আমার ফুরির লগে তোর কিতা? হ্যাঁ? আম্মা। আঁচলো ঢাকাঢাকি কিতা? আর এই, ইগুর লগে তোর কিতা গো? ও আম্মা, আম্মা, তুমি বুঝার চেষ্টা করো আম্মা। এরে, তুমি বুঝার চেষ্টা করো, তোমার আত থাকি লাঠিটা হরাও রে গো আম্মা। আমি কিতার লাগি আইছি, আমি তোমারে কইরাম, সবটা ভাঙ্গা কইরাম, তুমি রাগটা কমাও। কৌরির ঘরর কৌরি, তুমি আমারে কইতায় না নি? ও ফুয়ার লগে তোমার অত লটর ফটর কিতা, তুমি আমারে অখান আগে জাগাত কও, হে? অনো আইয়া বুঝি তুমি প্রত্যেক দিন এনো কেলেশ মাররায়, হে? আমার মান সম্মান মাররায়, তোমারে একটা বাড়াও। আম্মা, আম্মা, তুমি রাগটা কমাও, আম্মা, তোমার এসে প্রেশার উঠি যাইবো, বুঝরায় না নি গো? জি আম্মা, জি আম্মা, আপনার প্রেশার উঠি যাইবো। কিতা কইলে? আম্মা, আম্মা মারা, ওরার ঘরর আম্মা মারা, আমার সামনে। আমি কি আমার মাথা ঠিক নি করতে? তুমি আম্মা ডাকো, আমিও ডাকি লাইছি আম্মা। আম্মা, আম্মা, আমি তোমারে কইরাম, আম্মা, আম্মা, আমি তোমারে কইরাম। আল্লাহ রে গো, আল্লাহ। সীমা, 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 তুমি আম্মা, আম্মা, তুমি আমার কথা লোকর ঘরর ছোট লোক, তুই আমারে আম্মা ডাকস নি? কোন দিনর কোন লয়ে? ও চাচি, সরি চাচি, আমার ভুল হয়ে গেছে। চাচি মারো। আম্মা, ছাড় আমার, ছাড়। পারে না, পারে না। আমারে ছাড়। আম্মা, ইটা করিও না। আম্মা ডাকলো কেন? আরে আম্মা ডাকছো তাহলে তুমি আমার ভুল হয়ে গেছে, আমারে ক্ষমা করে দেন। আম্মাই তোমারে করাই রুয়াইরাম। কোন দরকার আছিল আম্মা ডাকানি? তুমি আম্মা ডাকাত গেলায় কিতার লাগি? বুঝো না কেন? হুতো 2 দিন বাদে আম্মা ডাকতাম, এর লাগি ডাকি লাইছি আমি। কিতা কইলে? 2 দিন বাদে তুই আমারে আম্মা ডাকবে? এই, এই, তুই আমারে 2 দিন বাদে কোন লয়ে আম্মা ডাকতে? অখান আইজ তুই না কইয়া ইখান থাকি যাইতে পারতে নায় রে ফুয়া, অনো থাকবে তুই, স্টিল now. এরে। জি না, জি না, আমি তো আপনারে চাচি ডাকছি, কও না। ও আম্মা, আমি যে আম্মা ডাকছি না নি, ডরাইয়া ভুলে ভুলে আম্মা ডাকি লাইছে, জি। চাচি, এখন যাও চাচি। চাচি, চাচি, চাচি। আমার ক্ষমা করে দেন। ভুল হয়ে গেছে। চাচি, আম্মা। তো আমি তোরে করাইলাম। চাচি, আম্মা। আমার ভুল হয়ে গেছে। একটু বুঝাও। আম্মা, আম্মা, লাঠি সাফ করে, পাইলে কে তোর গালা? এ? ও ভাই, আম্মা না, তুমি এগুলো কথা লটর বটর কি? আম্মা, তুমি আমার কথাটা হুনো, আম্মা, আরে আমার কথা হুনো না। আপনারা মনো করতা পারইন, ই ফেসকিটা লাগলো কিনা? ইটা ফেসকি আমিও লাগাইয়া রাখি। গাউ দুই একটা ফেসকি না লাগাইয়া রাখলে গাউ একবারে ঠান্ডা অই যায়। আর ফেসকি লাগাইল থাকলে গাউটা গরম থাকে। এর লাগি তো আমি ঘুম থাকি উঠিয়া দুই একটা ফেসকি না লাগাইলে আমার পেটর ভাত হজম অয় না। চাচা, এর লাগিও তো গাউর মানুষে আপনারে ডাকে গাউর ফেসকি। আমার কথাটা তুমি যে বারা বারছো, তোমার বারা আমি একবারে ফেন তলুয়াই দিয়া। কিতার লাগি? হ্যাঁ? কিতার লাগি তুমি দৌড় মারি ঘর থাকি বারই যাও, বারইয়া হে ফুয়ার লগে গাছর তলাত কিতা? আম্মা, আমার কথাটা তুমি ঠান্ডা মাথায় হুনো। তোর কথা কিতা হুনতাম? হ্যাঁ? মাইনষর কথায় ফাল দিও না। মাইনষর, চুপ থাক, মাইনষর কথা কিতা? আমি তো নিজে গিয়া আয়া যায়া দেখলাম, মাইনষে আমারে কিতা কইতো? দেখছো তো আম্মা, তুমি কিতা খারাপ কুনটাত দেখছো নি কও? খারাপ কুনটাত পাইছি না, না? ই কি ফুয়ায় রঙ্গ রসর ডায়লগ দের আর গান গার, আরে বাবা, হি? পরে না চকুর পলক, কে তোমার রূপর ঝলক, হি? খালি তোমার বায়ও রূপ বার অইছে তাইন কইরা, আমার ফুরি আমি ঝলক মারতে দেখি না, তান গেছে ঝলক মারি দেয়, হ্যাঁ? আম্মা, দেখিলাইছো ভালা অইছে। আমিও তোমারে কইতাম, কইতাম কইয়া কইতাম পারলাম না। আমি তারেকরে ভালা পাই। আমরার সম্পর্ক বউত দিন থাকিয়া। কিতা কইলে? তুই তারেকরে ভালা পাস? ভালা ফাউরির ঘরর ভালা ফাউরি। এরে হুন, লাঠি ভাঙতাম আছলাম হগুর ফিটিত নানি, অখন লাঠিগু তোর ফিটিত ভাঙিলাইমু জানোস নি? আমি তারেকরে ভালা পাই, আর ভালা পাই তো ভালা পাই। তুমি আমারে বারো কাটো যেতা করো, তার নাম ভুলাইতে পারতায় নায়। দেখরায়নি গো, তান পাখনা কিলাখান গজাইছে, হি তাইন মুখর উপরে তাইন হিগুরে ভালা পাইন, হ্যাঁ? তাইন ভালা পাইন, তুমি ভালা পাও কইলেও আমি মানিয়া নিমু গিরি। তুমি যে অত খারাপ অইছো গো মা, ইখান তো আমি নিজর চউখে না দেখলে বিশ্বাস করতাম পারলাম না নে। তুমি তলে তলে যেন পানি খাইরায় ডুবি ডুবি। নষ্টর বড় নষ্ট কুনানোর, ঘরো যা। ঘরো যা, আমার বাসায় যা, ঘরো যা। আম্মা, তুমি কিন্তু বেশি কররায়। তারেক ফুয়া কিতা কুনুবায় খারাপ নি? লইতাম না গুয়াতো, ওই গুয়াতো লইলে কিন্তু অবস্থা খারাপ করিলে, খারাপ ভালার তুই কিতা বুঝস গো? ভাই, এই, ঘরো যা, তুই আমার খারাপ ভালা শিখাইতে নি। কুকু ভালা আর কুকু খারাপ। ও বেটা গো। বাবা রে, বয়সর চুরি বেটা এক সময় আমরাও করছি, না করছি না? ওরে বাবা, এর লাগি কিতা আটে বইতে রাস্তাঘাটে নিয়ে পৌঁছাই। ও বেটা। জি চাচা। ডাকর মায়ে কুনুদিন গাইল হুনছে না। হুনো, ওই যে একটা কথা আছে, আঘাতে ঘাত, মানুষ মানুষ, আপদে পথ অইব। বাদে? বাদে তো ইটা কিয়ামত অইব, দুনিয়ায় টল অইব, দেখরা নানি, আলামত পাইছো নানি, আলামত পাইরাম নানি। আমার এখন কথা কিতা মিছা আছে, তুমি কও চাই। না, না, ভুল কুনটা কইছি? মিছা যদি থাকতো, তে কিতা আপনার লগে আমি থাকি? আপনার কুনু কথা মিছা না। আপনে যেখান কইবা ওখানউ রাইট। ভাতিজা, সাব্বাস বেটা, তুমার জ্ঞানর কিন্তু একটা ইঙ্গিত পাইলিছি। তুমার জ্ঞান আছে বেটা, তুমার জ্ঞানর প্রশংসা করার দরকার। মাশাআল্লাহ, ওলা, বুঝি, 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 তাও বুঝিয়া বাউ দিবায়। আর জাগা চিনিয়া বইবায়, আর মানুষ চিনিয়া কইবায়। কথাটা ইয়াদ থাকে। চাচা, আপনার কথা হুনিয়া খুব খুশি অইছি আমি চাচা। কিন্তু কথা অইলো চাচা, আইজ যেনে আপনে ও গোলাপজান বেটিরে চলাইয়া দিলা, ইখান কিতা ঠিক অইছে নি চাচা? দুর হারামজাদা, ঠিক অঠিক তুই কিতা বুঝবে, আমারে অখানতা কছ চাই। সব সময় লারা রাখা লাগে, আর নায় মুড়ো ধরিলাইবো। চাচা, লারা রাখা লাগে, মুড়ো ধরিলিবো। বিষয়টা বুঝলাম না চাচা। বয়স কম, বুদ্ধিও কম, ঠিক আছে, বুঝতাম পারলাম। হুনো, দেখিও, তুমার ঘরর বেটিরেও দেখিলিও, তুমার বউর কথা কইলাম। ও, জি। তরকারি লাড়িয়া রাখইন দেখিও, লাড়ার উপরে রাখইন, যাতে তরকারি মুড়ো না ধরে। আর না একবারে মুড়ো ধরিলায়, কথাটা হাছা কইছি না? আচ্ছা, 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 একবারে হাছা। আমরার যে গাঁওটা নাই। জি। যদি বেটা দুই একটা ফেসকি না লাগাইয়া রাখি নাই, একবারে সিয়াটা অই যাইবো ইম জান্দা। আর যদি জানি সিয়াটা ইম জান্দা অই যায় না, গাঁও সব ঠান্ডা। আর ফেসকি লাগাইয়া রাখলে বেটা সারা গাঁও নাইনি উতরানি থাকবো, গরম থাকবো, কদর ইসালি কই খো, জিট্টু মিয়া কই খো, কেনে দরকার আছে, বওয়ার আছে, মাতার আছে, যাওয়ার আছে, আওয়ার আছে, ও ফেসকি লাগানি মানি নাইনি, আমরারে এসকি মারি টানি নেওয়া। কথাটা বুঝছস কেবলা বেটা? বুঝছি চাচা, বুঝছি, আমি অখন একবারে মুড়ো গেছি। মুড়ো গিয়া আমি সবটা বুঝি আমি আইছি। ও চাচা। ও বেটা। অখন যেটা কই যাইতা আসলে? কই জানি যাইতাম। ও, চাচা, মনে অইছে, মনে অইছে। ওই হিরন চাচার বাড়ি। অনো গিয়া একটা লারা তোর একটা লারা দেওয়া দরকার। হাওয়া মুড়ো ধরিলাইছে। এই, বাবা, বাবা, ভাতিজা। ওই হিরন চা, হিরন চা ঘরো নি বা? হ্যাঁ? ইয়া আল্লাহ। কদর ইসালি ভাই। আসসালামু আলাইকুম, কিতা ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ভালা আছইন নি? জি, আমি ভালা আছি, কিন্তু চাচাজি মনে হয় সমস্যা আছে। হুনো রে বা, কইতায় পারো বা কিলা কিলা আইলাম। ও তো কইলাম ও তো। জানোর জ্বালায় আইছি রে বা, জানোর জ্বালায় আইছি রে ভাই। এরে হুনো। তুমার বাসা চালকে চলছি বা। আমি কইতাম পারি। আমি সাবেকর কাহিনী আমার এখনো চকুর সামনে আয়না লাখান বাসে। তারা যেহেতু রাস্তা বায় আটিছে, তারা শরীরর গরমাইয়া, তারারে ডরাইয়া, রাস্তা হেগলাইয়া নাই। পথিক অকলে কও আর গাঁও গুষ্টি গারায় কও, রাস্তা ছাড়িয়া হার অইছো না, না কও। আহা। বুঝলাম না কদরিছ ভাই, কিতা যে মাতরা আমি তো কিচ্ছু বুঝলাম না। আচ্ছা কও চাই, অখন কিতা সমস্যা? কেউ কিতা রাস্তা উস্তা আটকাইলিছে না কিতা? আটকাইছে ইখান কইয়ার না ভাই, হিরন ভাই, হায় রে হায়। মাতিয়া দাফতর কথা, আহা, হায় রে হায়। ই অত্র এলাকার মাঝে নাই। তুমার বাপ চাচা লাখান দাফতআলা মানুষ কিন্তু আর কেউ আছলা না। আছলা না, আছলা না। আজকে হইজার ধরে হিরন ভাই, হইজার ধরে। ও যে দেখার গোলাপ জানে, গোলাপ জানে, তুমার ফুয়ারে কি কথা গেছিল কইছে, আমার বরদাস্ত আর না। চাচা, একটু শান্ত। কিতা কইলে কদরিছ ভাই? গোলাপ জানে আমার ফুয়ারে কথা কইছে, বেইজ্জত করছে, হ্যাঁ? বুঝলাম না, গোলাপ জানে আমার ফুয়ারে কথা কইতো কিতার লাগি? আল্লাহ, কিতা বুঝতায় কও চাই। আর না কইলেও তো বুঝতায় নায়। কইলা আর তুই বাদ না কইলাই বাতি যা, না কইলে অইতো নায়। কইলাও। বাইঙ্গা কইলে বলদেও বুঝে। জ্ঞানর ইশারা আর গাধার ঠেলা। একটু ইশারা মারলে বেচারায় বুঝবা। হুনো কিরণ ভাই, তুমার ফুয়া আর গুলাবজানর হুরি, অউ দুইওজনে বইয়া কি ও ফুটকির পানি। ফুরকি ফারো, গফ কররা। আর বেটির সেওতনু পড়ি গেছে চকুত গুলাবজানর। বেটির ফুরির লগে বইয়া ইষ্টি বিষ্টি গফ কররা। আর তো আর কিতা কইতাম বাকি গালা। গুতুম মাছ হুকনাত তইলে যেলা কাহিনী, অউ অলা কাহিনী করছে গুলাবজানে তুমার ফালাফালি। ফুয়ার লগে। না রে বা, কদরিছ ভাই, অউ যে কইরা আমার ফুয়া তো ইলা না। কুনু দিনও আমার ফুয়ায় অন্তত পক্ষে রাস্তাঘাটো ফুরিন্তর লগে মাততো না। ও বা, হিরণ ভাই, হুনো। তুমি দেখিও, আগ্নির কান্দাত মোম তইলে তো উনাইবো। উনাইবো। উনাইবো, উনাইবো। ও বা, তুমার ফুয়ার খাইছলত খারাপ ইখান কইয়া। খুব ভালা, খুব, খুব ভালা। খাইছলত খারাপ তো হুরির, গুলাবজানর হুরির। মাই গো মাই কি পেট খান তনে বার অইছে বুঝছই না। তাই নতরঙ্গি জ্বালায় নাই। নতরঙ্গি বানার জ্বালায় সারা গাউয়ে দিরিম দিরিম ডাকছইন অবশ্য, আমিও ডাক। তে হগুর ফুরিয়ে যুদি তুমার ফুয়ারে না নাচায়, তে ফুরি কিলা অইবো বুঝো না? ফুরিও তো অলা চাচা। অলা, অলা। ও হুন, ও হুন, না রে বা, কদরিছ ভাই, আপনে বেশি মাতিলিরা। আসলে একজনের বদনাম আফরকে গাওয়া ইগু ঠিক নায়। আপনার যুদি কিচ্ছু কওয়া থাকে তে বিচারির সামনে কইন না কেনে? চাচাজি, চাচাজি মনে হয় আপনার কথা বিশ্বাস কররা না। বিশ্বাসে মিলায় বস্তু তত্ত্বে বহুদূর। না, বিশ্বাস অবিশ্বাসের কিচ্ছু নাই। অতিরঞ্জিত করি ইনো মাতা ঠিক না, কাম করুকা। আমি ইগু দেখমুনে, আমার ফুয়ার ব্যাপারে, আপনে অখন যাউকা গি। না, না, ই ঠিক আছে, আপনেও দেখবা। তার বাদেও চাচা, গাঁওর মুরব্বি হিসাবে আপনারে জানানি উচিত, এর লাগি জানানির লাগি আইছি না। কইলাম তো আমি ইগু দেখরাম, আমার ফুয়ার ব্যাপারে বা বিচারির ফুরির ব্যাপারে ইগু আমি নিজে দেখমু, অখন আপনারা যাউকা গি। আমরা নীতি এবং নৈতিকতার ভিতরে পড়ে, অবশ্যই দায়িত্বর ভিতরে পড়ে, আপনারে কওয়াই। আইয়ো, আইয়ো। এর লাগি কইলাম। আইয়ো। বুঝছো নি? আচ্ছা, তাইলে আর কি? আসসালামু আলাইকুম। বাদে কইবা বুলে দেখলা তে হদিন ইশারা কেনে দিলা। না, না, এই, ও, ও। দেখরায় নি বা? আমার ফুয়ায় তো ইলা বইয়া মাতারও কথা নায়, আর এই যে কত ধরনের কথা কইলো গোলাপজানের ফুরির সম্বন্ধে, ইলা তো আমি কুনুদিনও হুনছি না। তুমারে ফোন দিছলাম না খালি, ও বেটা, বাদ দে। লাড়াটা কিতা জাগা মতো দিছি নি, দজির আগায় কিতা মুর পাইছে? কিতা যে কইছে। যদিও বেটা বুকো বল লইয়া মাতিলিছে, আমরারে একটু মানে একটু কুদাই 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 গরম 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 ভাষা মাতছে, কিন্তু বেটার ভিতরে কিন্তু একটা লাড়া চাড়া বাকি আরাম আই গেছে। তুতুরি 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 করের খালি ভিতরে, খালি অশান্তি অশান্তি, ও সাইকার, ও সাইকার, ও সাইকার, ও সাইকার করের। দিছি বেটা না গাই দিলে। ঠিক আছে, ও সামান লইয়া যাও। আয়। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা কররায় রে পুত, বালা আছো নি? জি, আলহামদুলিল্লাহ, বালা আছি। আহ, মুখে বালা আছি কইলে কিতা অইবো রে পুত? চাচায় না বুঝলাম রে বাবা। ও বেটা, তুমার আগে অবো চাউলর ভাত খাইছি। জি। ভিতরে যে অশান্তি খাবলার ইখান চাচায় বুঝলাম, সুরে কইয়া, সুরে কইয়া। বুঝলাম না চাচা, আপনে কিতা কইতা চাইরা? ও বেটা, ভাতিজা। যৌবনর চুরি কে না করছে? ও যে লাউটে এগু আমার লগে, এও করছে। চাচা। আহা, খো হাসা দে খান। খুব বেশ তুমার চাচায়ও করছইন বেটা, বুঝলাম। আগ্নির কান্দাত মোমবাতি থইলে তো উনাইবো। ফুরি কিন্তু সুন্দর আছে। তুমার চকুত কিবান বালা লাগিও গেছে। ঠিক আছে। একটা কিবান মারিও দিছো। আহ, তাইর মা যে কি গরম টানা অইলো তুমার উপরে। চাচা, আপনে যেলা আমার লগে মাতরা, লাগে তো আমি আর আপনে সমবয়সী। হিলা মাতা কিন্তু আপনার ঠিক অর না। আমি আপনার ভাতিজা, একটু বুঝিয়া সুঝিয়া মাতউক্কা। ও বেটা, এক লগর রুয়ানি, আল্লায় সব রুয়ানি এক লগে সৃষ্টি করছে। হয়তো একটু দুনিয়াত আমরা আইছি আগ্গর অইয়া, বুঝছো নি? হুনো বেটা, তুমি হয়তো একজন বালা মানষর ফুয়া বেটা। অয়। আর তুমি যুদি বালা মানষর ফুয়া না অইতায় নায়নি, তে গোলাপজানে যেতা কইছে আর যেতা করছে, অইন্য কেউ অইলে কিন্তু ঠিকউ খেপ লইলো নে। চাচা। চুপ থাক, যেখান কইছি অখান হাছা। দেখউক্কা চাচা। আচ্ছা। আপনে মুরব্বি মানুষ। মুখ ভরি আপনারে চাচা ডাকি, সম্মান করি, অলাখানও করতাম। যতদিন ই এলাকাত আছি বা আপনেও আছইন। যে ঘটনাটা ঘটছে, এগু একান্ত ব্যক্তিগত আমার ব্যাপার। ই জিনিসটা আমি বুঝমু, আমার আব্বায় বুঝবা। সব জিনিসো নাক গলানিত যাইন না জানো, আর সব জিনিসো একটু বুঝাত যাইন না জানো। ঠিক আছে? আরে রে, সামসামি একটু কমাইয়া করি। সপ্তাহ, বুঝছো নি? চাচা। চুপ থাক। আমি যেটা মাততে গেছি সবটা হাছা। ওই হাছা তো। গিট্টু রে। চাচা। লারা কিতা বেশ কম করিলাম না বেজাগাত লারা দিলাম? চাচা যে কিতা মাত না। তুমি লারা দিছো আর বেশ কম অইছে, এমন কুনু লারা আমি অখন পর্যন্ত পাইছি না। বুঝছো নি? ই লারাও ঠিক আছে, কিন্তু অভিনয় করে, বুঝছো নি? চাচা। চুপ থাক। যেটা মাততে যাইতাম সবটা হাছা। হাছা তো, হাছা। কদরি শালি, যেন গাই মনু থাকবো তা। হয়, হয়। মুরব্বি বেটা কিতা বলি, কিতা? হয়, কত বড় সাহস গোলাপ জানে না? আমার ফুয়ারে বুলে কথাবার্তা কই দিছে। ই গাঁওর মাঝে তো আমরার উপরেদি মাতনেওয়ালা কেউ নাই। আমার বাপ। ওবা, তুমারে আমি তুকাইরাম, কই আছলায়? কিতা বা? মাতো না কেনে? আমি কুনতা বুঝলাম না। আমি যে তুমারে মাতাইরাম, ইখান তুমি হুনরায় না নি? আচ্ছা কও, যেতা হুনরাম ইতা কিতা হাছা নি? আব্বা, কিতা হুনছইন আপনে? কিতা হুনছি? ইতা তো হুনতাম আছলাম না। তুমারে আমি লেখাপড়া করাইয়া মানুষ করছি, অতা হুনবার লাগি নি? আচ্ছা কও চাই, গোলাপজানের ফুরির লগে তুমার কিতা সম্পর্ক? আব্বা, আমি আর অউ গোলাপজান চাচির ফুরি, আমরা তো একলগে লেখাপড়া করছি। অউ অতটুকুই সম্পর্ক, আর কুনতা নায়। অতটুকু যুদি অইয়া থাকে, একলগে লেখাপড়া কইরা থাকো, তে গোলাপজানে তুমারে বেইজ্জত করতো কেনে? কিতা হাছা নি তুমারে গোলাপজানে বেইজ্জত করছে? জি অয় আব্বা, আমি আর সীমায় বইয়া গাছর তলে মাতরাম, আমরার অউ লেখাপড়ার বিষয়ে। আখতা তাইন আইছইন, জানি না কে তানরে কিতা বুঝাইছে, আমি কুনতাউ বুঝছি না। আইয়া আমারে কুনতা জিকাইছইনও না, যা মুখে দিয়া তা ব্যবহার করছইন, খুব খারাপ ভাষায় আমার লগে ব্যবহার করছইন। ই জিনিসটা আসলে আমিও বুঝতাম পারলাম না যে আমার অপরাধটা কিতা। আচ্ছা, তুমি কও চাই, অউ ফুরিরে তুমি বালা পাও নি? মাতো না কেনে? তুমারে আমি প্রশ্ন কররাম, অউ ফুরিরে তুমি বালা পাও নি? জি অয় আব্বা, আমরা একজন আরকজনরে বালা পাই। বালা পাও? তাইলে এক কথা হুনিয়া রাখো, যুদি তুমি হিরণ মিয়ার ফুয়া অইয়া থাকো না নি, আমার রক্ত যুদি তুমার শরীলো থাকে, তাইলে তুমি অউ ফুরিরে ঘরো আনবায়, বিয়া করি আনবায়। কও, আমার লগে ওয়াদা করো, বিয়া করি আনবায়। জি অয় আব্বা। আমি, আচ্ছা, আপনার কথা রাখমু। ওকে, ঠিক আছে। আর আমিও দেখমু, অখন যাইমু গোলাপজানের গেছে, কিতার লাগি আমার ফুয়ারে বেইজ্জত করলো। আমার ফুয়ায় যুদি কুনু দুষ কইরা থাকে, আমার গেছে বিচার দিতো পারে। আমি তার বাপ, এখনো জীবিত আছি। আমি তুমারে, মা মরি গেছইন ছোটবেলা তনি, অনেক কষ্ট করি মানুষ করছি। আর অইন্য মাইনষে তুমারে কথা কইবো, আমার শরীলে যাইবো, ইখান তুমার লাগি গেলা। তুমার কথা যেন ঠিক থাকে। আর আমি অখন গোলাপজানরে গিয়া জিগাইলাম যে আমার ফুয়ারে কেনে বেইজ্জত করলো। বাড়িত কেউ আছো নি? কেউ আছো নি বাড়িত? হ্যাঁ? কিতা অইছে? তুমার এত বড় সাহস অইলো কিলা যে আমার ফুয়ারে বেইজ্জত করলায় তুমি? সাহসর দেখছইন কিতা? অখন তো খালি বেইজ্জত করছি। দুই দিন বাদে লাঠি আতো লইমু। গল্লা চালান না দিলে তো আপনার ফুয়া ঠিক অইতো না। কিতা কইলায়? তুমি গল্লা চালান দিতায়? মুখ সামলাইয়া মাতো কইলাম। হুনউক্কা, মুখ বন্ধ করিয়া গাঁও ঘরো থাকা যাইতো নায়। মুখ খুলিয়াউ থাকা লাগবো, নাইলে মানুষ মাথার উপরে উঠিয়া নাচবো। অখন তো খালি মুখ দিয়া মাতছি, দুই দিন বাদে কিন্তু আত লড়বো, ইখান মনো রাখইন জানো। তুমি কিতা কইলায়? আত লড়বো? হিরণ মিয়ার আত কিতা ফকটো হারাইয়া বই থাকবা নি? কিতা মনো করছো তুমি? আমি কুনতা বুঝি না। তুমারে তুমি কিতা মনো করো? হুনউক্কা হিরণ ভাই, উল্টা পাল্টা মাত না মাতিয়া কিতা কইতা আইছইন অখান কইয়া যাউক্কা গিয়া বালা মানষর লাখান। কিতা কইতাম মানি? তুমি আমার ফুয়ারে বেইজ্জত করলায় কেনে? কিতার লাগি বেইজ্জত করলায় অখান কইতে অইবো। আমার ফুয়ায় যুদি কুনু দুষ কইরা থাকে, আমি তার গার্ডিয়ান আছি, তার বাপ। তুমি আমারে কইতায় পারো, বিচার না পাইলে তুমি বেইজ্জত করতায়। তুমি কেনে আমার ফুয়ারে বেইজ্জত করলায় অখান কৈফত দেওয়া লাগবো। বেইজ্জত অইছে মানে? আমি গিয়া তো আপনার ফুয়ারে আতে নাতে ধরছি। কিতা কইলায়? আতে নাতে ধরছো? কিতা আতে নাতে ধরছো? আর কিতা আতে নাতে ধরতাম হি? আমার ফুরির লগে বইয়া যে লটর পটর করের, আতে নাতে গিয়া ধরলাম। তো ইনো কিতা আমার ফুয়া একলা নি, তুমার ফুরি নাই নি? আমার ফুরি অইলো তিফিল বাইচ্চা, বুঝে না। ও, তুমার ফুরিরে ফিডার খায় আর আমার ফুয়ায় বড় নায় নি? দুইওগুয়ে কলেজো পড়ে, 18-র উপরে বয়স অইগেছে। তারা যেছাখানো বইয়া মাততো পারে, কলেজো বইয়া একলগে মাতের, একলগে লেখাপড়া করে। বন্ধ করউক্কা। আমার ফুরি ই জাতর নায়, বুঝছো নি? আপনার ফুয়ায় আমার ফুরিরে কুচল্লা দিয়া নষ্ট করের। আমার ফুয়ায় তুমার ফুরিরে কুচল্লা দিয়া নষ্ট করে? হায় রে হায়, আমি যুদি কই তুমার ফুরিরে আমার ফুয়ারে নষ্ট করের, আমার ফুয়ার লাগান একটা ফুয়া এই গ্রামের মাঝেও নাই। ভাইসাব, নিজর দই খাই কুনুদিন টেঙ্গা হয় না। হয়, হয়, তুমার দই তো মিঠা, আর আমার দুই টেঙ্গা। নেই নি, কিতা কইতা চাও? আমি কিচ্ছু বুঝি না নি মনো করো। আমি কইতাম চাইরাম না, আপনার ফুয়ায় কয় লুয়া। আচ্ছা, দেখ পাইবায় তুমি, ইগুর হিসাব পাইবায়। আমার নাম ইরন মিয়া, এক নামে মাইনষে আমারে ই গাঁওত চিনে। বুঝাইমু তুমারে আমি, কইয়া গেলাম। যাউক্কা, যাউক্কা, কিতা বুঝাইন বুঝাইবা নে, সময় আইলে দেখমু নে কিতা বুঝাইলাইন আমারে। কিতা কইলায়? অখনো বুঝাইলাম নে, খালি বেটি মানুষ গতিকে। টের পাইবায় তুমি, ইরন মিয়া কি চিজ, হারে হারে টের পাইবায়। কি যে আতর ঠেট দিয়া বিচারায় আমারে যার, আমার ফুরির লগে লটর বটর। আবার আইয়া আমারে বাড়ির ভিতরে হুমকি দিয়া, হ্যাঁ? ইখানর শেষ আমি দেখমু না। কইতায় পারো, পিছে দি কেনে আইলা। আমি কো বইন আবার মান সম্মান খুব বেশি দৌড়াই। কারণ তুমি অইলায় গিয়া মহিলা মানুষ, তুমার এগু বিয়াল্লা ফুরি আছে। এর লাগি কো বইন আমি আইলাম। ই ঠিক আছে, চাচা। বুঝছি ভাইসাব, দেখলানি কত বড় সাহস ইরন সাহেবর, হ্যাঁ? আমার বাড়িত আইয়া বিচারায় আমারে হুমকি দিয়া যার। করবো নানি গো বইন, করবো। রক্ত নু গরম, ইতা বেটায় করের না গো, ইতা বেটার পয়সায় করার, পয়সায়। চাচা। তুই চুপ থাক, আমি যেখান কইছি ওখান হাছা। হাছা। এরে হুনউক্কা, গুলাবজানে ইতা ডরাইন না, গুলাবজানরে যেন অনো হুমকি দিয়া গেছইন, ইতা হুমকি টুমকি গুলাবজানে পাত্তাও দেইন না। ইখান তো বুঝলাম গো। শিয়ান সাক্কর জিমাই মাথার বুঝা। বেশি দিন ঘরো রাখা ঠিক না। ভাইসাব, কিতা কইলা বুঝলাম না। না, কইতাম চাইরাম, বাতি জ্বালাইল থাকলে তো ফুক উড়িয়া আইয়া পড়বো। বাতি হরাইলাও। তুমার ফুরির কথা কইরাম। ও, আচ্ছা, আচ্ছা। যুদি নাইনি বালা এখান জাগা দেখিয়া, বালা এগু ফুয়া দেখিয়া বিয়া দিলাও, তে শেষ। ইরন মিয়ারও লটর ফটর শেষ। শেষ। ইরন মিয়ার ফুয়ারও লটর ফটর শেষ। বালা দামান অখন মিলে নি, বালা দামান পাইতাম। ইয়া আল্লাহ, চাচি, আপনে যে কিতা মাতরা। দামান যুদি আমরা চাই, মানে চাচা আর আমি যুদি চাই, 2 দিনর মাঝে আপনারে দামান মিলাই দিলে। আচ্ছা তে ভাইসাব যাউক্কা, যত তাড়াতাড়ি পারইন দামান গুতার ব্যবস্থা করিলাইন যেন। কিতা যে কও রে গো বইন, উপকার করতে করতেউ সারা জনমউ গেল কদরি চাই। চাচা। তুই মাতিস না, যেখান কইরাম ওখান হাছা। তে ভাইসাব যাউক্কা। ওই, আল্লাহর হাওলা। দামান গুতার সন্ধান আমারে দেইন যেন। আচ্ছা, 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 আচ্ছা। চাচা। গুলাবজান তো গরম। লারা কিতা জুত মতো দিলাম না বেশ কম করলাম? ই কিতা কইন চাচা? আপনে লারা দিবা আর জুত মতো লারা অইতো না, এমন কুনু কথা আছে? একবারে মুরুগিয়া লাগছে চাচা। এর লাগি তো গাঁওর মানষে আমারে ডাকে গাঁওর ভেস্কি। হ্যালো। হ্যালো সীমা, কও। একটা জরুরি কথা। কিতা? জরুরি কথা? আচ্ছা, কও চাইন কিতা জরুরি কথা? তে হুনো, আমার বিয়া আমার আম্মায় ঠিক করিলাইছইন। তুমি যুদি আমারে চাও নানি, তে তাড়াতাড়ি কিচ্ছু করো, আর নাইলে আমারে তুমি পাইতায় না, আমারে হারাইলিবায়। কিতা কইলায় তুমি ইতা? আচ্ছা হুনো, হুনো না, তুমি কুনু টেনশন করিও না, কুনু চিন্তা করিও না, দেখি আমি একটা ব্যবস্থা কররাম। অয়, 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 আমি কররাম, ঠিক আছে, ফোন রাখো। আচ্ছা। ভাতিজা, বড় দুশ্চিন্তার মাঝে লাগে, বড় অশান্তির মাঝে লাগে। কিতা বেটা অত অশান্তি? বুঝলাম, বুঝলাম। শরমাইয়া তুমার মুখেদি জবান বারর না। বাবা রে, তুমার বয়সো রে বাবা, আমিও অলা একজনরে মনে প্রাণে দিলে বালা পাইতাম। তুই মাতিস না, যা কইরাম হাছা। কিতা করমু, আমার নসিবো নাই। বিচারির বিয়া অইগেছে। ও বেটা, ভাতিজা, তুমি ইরন ভাইর ফুয়া না, লাগে না আমার ফুয়া। জি। তুমি এক কাম করো, যেন তনে যতখান লাগে, যতটা হিগই মাগুরায় না কেনে, চাচার উপরে দি যাইবো। আমি বাকি গালা বুঝমু, তুমি কুট্টুস। চাচা, আসলে আমি কুনটাও বুঝরাম না, আমারে কিতা বুঝাইতা চাইরা বা কিতা কইরা? কুট্টুস মানেটা কিতা চাচা? বয়স কম, বয়স কম। ভাতিজায় বুঝে না। বুঝাইয়া ক, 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 তুই ক। কইরাম চাচা। মানে, চাচায় কইতে চাইরা আর কি, তুই ওগুরে লইয়া, মানে, সীমারে লইয়া বাগি যা। বাকি গেছেন চাচায় সেমটিবা নে। ওই, ওই, তুমার বাপ যে গরম, মানতা নায়, গোলাপজানর ফুরি করি কথা, ওই। মানতা উনতা না, বাগা ছাড়ার উপায় নাই রে পুত। চাচা। তুই মাতিস না, আমি যেখান কইছি, না। আমি তো মাতরাম, চাচা। ওই, ওই। বুঝছস নি? ও কিতা কইলা, চাচা? ইখান তো কুনুভাবেই সম্ভব নায়, চাচা। আপনে একটা জিনিস চিন্তা করউক্কা, আমার আব্বা, এ তো আপনেও গফ করছইন, আমরার আগে কিলা কিতা অবস্থা আছিল। আমি তো চাই না আমার আব্বার ইজ্জত আমি মারতাম। আর সবতার বাদেও সীমার আম্মা, আমরা যুদি বাগিয়া যাইগি, সীমার আম্মায় এলাকাত কিলা মুখ দেখাইবা? ইগু সম্ভব নায় চাচা, ইগু আমি পারতাম না। পারতায় না, পারতায় না, পারিও না। বুড়ির মুখো আড়াইয়া নায়নি, আঙ্গুল চুষো, এছাড়া আর উপায় নাই। সে সীমা আর পাইতায় নায়, ও সীমা খুয়াইবায়, আড়াইবায়। ও তারেক, একটা জিনিস বুঝোস না কেনে? চাচা তো কইলা যে সব জিনিস তাইন সেমটিবা। চাচায় যেহেতু দায়িত্ব লইলাইছইন, তে তুই বাগতে সমস্যা কিতা? 2-4 দিন অবশ্য একটু ঝামেলা থাকবো গাঁও, এর বাদে ঠিক অইযিবো। না কিতা? ওই, ওই, চাচা। আর যেছুন কইছো একবারে হাছা। চাচা, কিন্তু এরে বেটা, আবার কিন্তু কস বেটা, আমি বুঝতাম পারলাম না। সময় থাকতে নায়নি দিন গনো আর সীমারে তুমার গেছে আনো। আর না পাইতায় না, বিয়া অইগেলে নায়নি, তুমি খুয়াইলিবায় বেটা, কেনে বুঝো না। জানি তুমি খুব বেশি বালা পাও। এ শালার বিয়া অইগেলে তুমার গলাত দড়ি দেওয়া ছাড়া আর কুনু পথ থাকতো নায়। উপায় থাকতো না। বুঝছো নি? বেটা মানুষ অইয়া তুই দড়ি দিতে নি গলাত? ই, ছি, ছি, ছি। সমস্যা পুরা একটা লান্নত বেটা, কলঙ্ক, এ থাকি বাগি গেলে শেষ। মাস 1.5 মাস, 6 মাস উতুর ফুতুর অইবো। 6 মাসও যাইতো না চাচা, সপ্তাহখানেকের মধ্যে তুমি চিমটিলাইবায়, আমার বিশ্বাস আছে। পারমু বেটা, ইতা কিতা মাতো? চাচা। আর যেছুন কইছো সব হাছা। দেখো রে বাবা, যেটা কইলাম চিন্তা করো। বাদে শালো কইবা বুলে কইবা, চাচা যেছুন কইলা নায়নি, বাদে কেনে মানলাম না। আইও, একটু চিন্তা ভাবনা করো। আমরা তো আছি। ঠিক আছে, এছাড়া তো আমার কুনু উপায় নাই, কারণ তাইর যে মা জীবনেও রাজি অইতা নায়, আমার গেছেও দিতা নায়। তে ঠিক আছে, বাগতে অইবো। ভাতিজা। চাচা। কুল্লানিটা কি কইছে? ইয়া আল্লাহ। ইটা আবার কওয়া লাগে। তুই বেটা ফেরত আটো চা, কাঁচা গুয়া খাইছ না বেটা। ও বা, কাঁচা গুয়া খাইতাম না, তুই কিতা খাইতাম? পান তো আমি খাই না, খালি কাঁচা গুয়া খাই। আর তুমি যে লাড়াটা দিছো না নি, এ একবারে মুডো ধরিলিছে। চাচা। যা করছি একবারে হাছা। এমন পেঁচকি লাগাইছি, ছুটাছুটি নাই। এর লাগিও তো মাই, গাঁও মাই। আমরারে কয় গাঁওর পেঁচকি। সীমা? ও সীমা। সীমা? ও মা, এ ফুরিয়াও 5 মিনিটর ভিতরে গাইব অই গেল নি, গেল কই? এ সীমা! সীমা! দেখো চাই, চিল্লাইতে চিল্লাইতে গলা ভাঙ্গিলাম, ফুরির কুনু খোঁজ খবর আছে নি? ও সীমা! সীমা গো! আচ্ছা, আমি কিতা যেন কইতাম এ ফুরির গুরে। দেখো চাই। কিতা গো বইন? লাগে যেমন কিলা, কিতা আড়াইলিছো, বেহুশ লাখান তুকাইরায়। ওই ভাইসাব, ফুরিরে অনো দেখলাম, অউ তুরা আগে, অখান থাকি বারইয়া তাই নাই, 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 ডাকতে ডাকতে শেষ, গলা ভাঙ্গিলাম, খোঁজ খবর নাই। বইন রে গো, তুমি খামোখা বুড়া অইছো, তুমার বয়স অইছে না নি? কিতা অইছে? দেখো, ফুরিয়ে কিবান তাইর বুঝ বুঝিলাইছে। ভাইসাব, কিতা কইন, কুনতা বুঝলাম না। তাইর বুঝ বুঝিলাইছে মানে কিতা? হুনো গো বইন, তুমি তো নিজেও জানো, কম বেশ গাঁওর মানষেও জানে, ইরন মিয়ার ফুয়ার লগে তুমার ফুরির একটু লটর পটর চলের। অনকুর জমানার হুরুতাইন্তে নায়নি, মুরব্বি অকলর সিদ্ধান্তর বার চায়। চাচা। তুই চুপ থাক, আমি যেখান কইরাম অখানউ হাছা। আচ্ছা, হোক। তারার সিদ্ধান্ত তারা নিজে লইলায়। ও কিতা কইন ভাইসাব? আপনে কিতা কইরা আমি তো বুঝলাম না। কইতাম চাইরাম গো বইন, তুমার ফুরিরে ইরন মিয়ার ফুয়ায় কিবান চপ্পল মারি দিছে। ও কিতা কইন ভাইসাব? ওই, ওই, লইয়া ভাগি গেছে কিবান। অত সময়ও কিবান তারা দেখো, কত প্রাইভেট মসজিদর ইমাম লইয়া কিবান অই গেছে। না কোর্টো গিয়া কিবান তারা কোর্ট ম্যারেজ করিলাইছে। ভাইসাব, আর মাতউক্কা না, আমি বুঝছি। অখন স্বপ্নে বসবাস। আমি বুঝছি, অইছে রে বা, আমি যা বুঝার বুঝিলাইছি, আমি আগে গিয়া ইরন ভাইসাব। ওই, যাউক্কা, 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 যাউক্কা। ভাতিজা। চাচা। লারাটা কিতা মারলাম নি হাছা? ই কিতা কইন চাচা? আপনে লারা মারবা, আর ইখান অইতো না হাছা? মুড়ো ধরিলিছে চাচা। এর লাগি তো গাঁওর মানষে আমারে ডাকে গাঁওর পেশকি। আয় দেখি, খেলাটা কেমন জমাইলাম। কুনানোর পানি কুনানো গিয়া গড়িয়া লামে। আটু। ইরন ভাইসাব, ইরন ভাইসাব, বাড়িত নি? হ্যাঁ? কিতা অইছে? কিতা? আমার ফুরিরে বার করিয়া দেউক্কা। ও কি জাতি মাত মাতো? তোমার ফুরিরে আমি বার করিতাম কই থাকি? আমার ফুরিরে আপনার ফুয়ায় ঘর থাকি বার করিয়া লইয়া আইছে আপনার অনো। আপনার অনো ছাড়া তার কুনু যাওয়ার কথা নাই। কি জাতি মাত যে মাতো? আমার ফুয়ায় যে লইয়া আইছে কেউ দেখছে নি? কুনু প্রমাণ আছে নি? ভাইসাব, আমার ফুরিরে সকাল থাকি পাইরাম না। আপনার ফুয়ার লগে আমার ফুরির একটা সম্পর্ক আছে, ইটা আপনে জানইন না, আমি বালা করি জানি। ই একটা সমস্যার মাঝে তুমি ফালাইছো না। আমার ফুয়ার লগে সম্পর্ক আছে যে ঠিক আছে, আমার ফুয়ায় লইয়া আইলে তো আমি দেখলাম না, আমার ঘরো লইয়া আইলো না। গোপন করউক্কা না, কুনু বিষয় গোপন থাকে না। আপনে যুদি আমার ফুরি বার করিয়া না দিবা আইজকু দিনর ভিতরে, তে বাপ বেটা দুনুজনরে 14 শিকর ভিতরে আমি হারাইমু। আমার নাম গোলাপজান। কার ফুরি আনছে আপনার ফুয়ায় ইটা আমি টের পাওয়াইয়া দিমু। হায় রে হায়, তুমি আন্দু আমারে 14 শিকর ভিতরে হারাইতে, আমার ফুয়া আনছে কি না আনছে, কারণ আমি জানি নি। কারণ আমার মাত পাইতো না, যাও তুমি। ভাইসাব, আমি বালা করিয়া জানি, আপনে খামোকা মাতরামি কেন কউক্কা না, এর পরিণতি কিন্তু খারাপ অইবো, মনো রাখউক্কা। ফুরি দিনর ভিতরে বার করিয়া লইয়া বাড়িত যাইবা কইয়া। ওরে বাবা, ই কুন সমস্যাত পড়লাম আমি, কও চাই, ফুরি কে কুনবায় গেছে না গেছে, এখন আমি কিতা কইতাম, কও চাই? আর আমার ইগু বা কই? আমার ইগু, একটা সমস্যার মাঝে ফালাইছে, মানে, কও চাই। অখন বিচাইরে যে মাত মাতিয়া গেছে, অখন তো দায়ী আমার ফুয়ারেউ করিলা। আমার ফুয়ার, ইস। আব্বা। কিতা বেটা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এরে হুনো, তুমি তাইন যা করছো নানি, বহু বড় ভুল করছো। ইগুর লাগি কিন্তু খেসারত দেওয়া লাগবো। আব্বা। আব্বা কইস না, কত বড় কাম করছস। তোর যুদি ফুরিরে পছন্দ লাগে, তুই তো আমারে কইলে না কেনে? আমি গাঁওর 10 জন লইয়া গিয়া ফুরির মারে পাও আতো ধইরা আমি রাজি করলাম নে। ও যুদি তুই বাগাইয়া লইয়া আইলে, অখন যুদি বাচ্চা কাচ্চা কুন্তা মাইনষে কইবো, "বাগরি বেটির ফুয়া", আমার ইজ্জত যাইবো, তাইর মারও ইজ্জত যাইবো। আব্বা, আসলে চাচির আগে তাইর আম্মার যে ব্যবহার দেখছিলাম, আমার মনে অয় না জীবনেও আমার গেছে দিবা। অউ আমরা দুইজনে একটা সিদ্ধান্ত লইয়া একটা ভুল করিলাইছি। ভুল যুদি মনো করো করিলাইছস, তে আমার কথা হুন। আমি অখন ফুরিরে লইয়া ফুরির মার গেছে যাইমু। নিয়া ফুরির মারে আমি সমঝাইয়া দিয়াইমু, তারপরে ফুরির মারে আমি যেছার লাখান পারি আমি রাজি করিয়া আমি সুন্দর করি তুলিয়া লইয়া আইমু। হুন গো মাই, আব্বার উপরে ভরসা রাখো, আমি ওয়াদা দিলাম তুমার লগে, তুমার মারে আমি যেলা পারি রাজি করিয়া ধুমধাম করিয়া গাঁওর মানুষ লইয়া আমি বিয়া করিয়া আনমু আমার ফুয়ারে। আমার এক ফুয়া, আমি ইলা কেনে আইতা তুমি তাইন চুরর লাখান বাগিয়া আইতা কিতার লাগি? আও, তুমার তার মার গেছে লইয়া যাইমু, আর আমি ইগু সমাধান করমু, যেলা পারি ওলা সমাধান করমু। তাই ওনারে বল। আর কুনু অসুবিধা না, তোর বাপ যে জাগাত আছে, ইনো তুই অত জাগা নিতে আইবি, তুই সুন্দর করে আও। আও। দেখলাম, ফুরি কোথায় খবর? ফুরিরে তো আমার মান সম্মান যা আছিল সব নষ্ট করি ফেলাই দিল। গাঁওর মাঝে অখন মুখ দেখাইমু কেমনে আমি? ছি, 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 আমি তো জীবনে কল্পনা করছি না আমি গোলাপজানর ফুরিয়ে যে এই ঘটনা ঘটাইবা। হ্যাঁ? আল্লাহ, তুমি এটা কি আমার এর আগে নিলাগি না কেন? দেখরায়। কত বড় কাণ্ড। এই ফুরি, এই তুই কই গেছলে গো? হুনো বইন, আমি কইরাম ফুরি কই আছে। আপনে কিতা কইতা, হ্যাঁ? ভাই, আগেও তুমার ইজ্জত তুমার আতো সমঝাইয়া দিলাম। হুনো গো বইন, তুমি আমারে যেতু বাদ ভাবো না কেনে, আসলে আমি অত বাদ নায়। ফুয়াও শিয়ান, ফুরিও শিয়ান, তারা বিয়ার উপযুক্ত। তারা একটা ঘটনা ঘটাইলিছে, হয়তো বুঝছে না। আমি আর তুমি তো বুঝি। অখন তুমার ইজ্জত গেলে তো আমারও ইজ্জত গেছে। আমি পারতাম ফুরিরে তুমার গেছে নিয়া যে আমার বাড়িত রাখিতাম। নানান মাইনষে নানানতা মাতবো, এরলাগি আগে তুমার ফুরি, তুমার ইজ্জত তুমার গেছে আইনা দিছি। দেখো, তুমি যুদি সম্মতি থাকো আর আমারে উবাই দেও, তাইলে আমি আস্তা গ্রামরে লইয়া সুন্দর কইরা ধুমধাম কইরা ইগু সমাধান করমু। আমার ফুয়ায় যখন ফুরিরে বালা পায়, ফুরিয়ে যখন ফুয়ারে বালা পায়, ইটা তো দুষর কথা নায়। আমি ইনশাআল্লাহ আপনার ফুরিরে তুলিয়া লইয়া যাইমু। আম্মা, আমি ভুল করছি, আমারে তুমি মাফ করি দিলাও। আর রাগের মাথায় বাজে একটা ডিসিশন নিছিলাম যে আম্মা, তুমি আমারে মাফ করি দিলাও, আমি ভুল করিলাইছি আম্মা। আসলে ইরন ভাইসাবরে আমি বড় খারাপ পাইতাম, কিন্তু আইজ আমার ফুরি তান বাড়িত গেছে, অথচ তাইন চাইলে রাখতা পারতা, তাইন না রাখিয়া আমার ইজ্জত আমার আতো আনিয়া সমঝাইয়া দিছইন। ও বইন, তুমি কিতা চিন্তা কররায়? দেখো, তুমি যে সিদ্ধান্ত দিবায়, অউ সিদ্ধান্ত অটল থাকবো। আমি জোর করিয়া তুমার ফুরিরে নিতাম নায়। আর আমি তো মানুষও খারাপ নায়, আমার ফুয়াও খারাপ নায়, শিক্ষিত ফুয়া। আর একজনে আরজনে যুদি বালা পায়, দেখো বইন, তুমি চিন্তা করিয়া তারা দুইটা জীবনরে নিয়া একখানো করতায় পারো। ভাইসাব, আমার সিদ্ধান্তটা অইলো পরে। একটা বিষয় আমার মাথার মাঝে খালি গুড় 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 করে। আমার ফুরি তো করতাই বাগিয়া যাবা কিতা গো, কিতা? কিতা ইনো কিতা অইছে? কিতা? তুমারে কিতা কইলাম আর কিতা করলায় তে? কিতা কইলে আর কিতা করতাম? এটারে বার করি দেও, আর তো না, তুমি কিতা করো নি, এবারে নিরাই ইম জান্দা। ও চাচা, আপনে থানাত যাউক্কা। থানাত যাও। গিয়া আপনে অভিযোগ করউক্কা। করো। আমি দরকার তুমারে যেন তনে যত আর লাগে সহযোগিতা করবো। অয়। আচ্ছা রে বা, থানাত আবার যেছাখানো যাওয়া যাইবা নে। তুমি যেখান কইরায় এখান অবশ্য ঠিক আছে। আমার ফুয়া তো ই ধরনের নায়। ভাইসাব, এর পিছে কিন্তু একটা রহস্য। কোনো রহস্য নাই। রহস্যটা বার করা লাগবে। কিতারে বুঝবো? চাচি, আমার কথাটা একটু হুনউক্কা। ঘটনা অইছে গিয়া, আমার সম্বন্ধে তো আব্বা আপনার জানা আছে, আপনে তো আমারে হয়তো অতটুকু চিনইন না। আমি ই সিদ্ধান্ত আমি আর সীমায় কুনু সময় লইলাম না। নিছু কি? এদিন আমারে পথো পাইছইন কদরির চাচায়। পাইয়া কইরা উঠিয়া, ইলা তুই জীবনেও তাইর মারে মানাইতে পারতে নায়, তুই ইলাখান সীমারে পাইতেও নায়। তুই এক কাম কর, তুই সীমারে লইয়া বাগি যা, আর খর বাগু যেলা যেতা অয় আমি এগু সামাল দিমু। ও তাই না? দূর হ বেটা, ও তো মুরব্বি। কদরিছ মিয়া, তুমারে এমনে মাইনষে কয়নি যে তুমি গাউর ভেসকি, আসলে তুমি বাদ মানুষ না, তুমি বুড়া অইছো না, শয়তান অইয়া বইতা তুমি। যা, বারো, আমার বাড়িত বারো, আমার বাড়িত বারো, বারো। কি না, আমার কোন বল, যাও খালি যদি মুরব্বি অইতা না, তে তুমারে জুতা দি বাইরে, যাও, বারো, বারো, বারো তুমি, বারো। ইতা ফেসকি মানুষ আমার বাড়ির ভিতরে না। চুপ থাক, দেখি, আচ্ছা, আচ্ছা, না, আমার বাইরে। যেগুন কইছইন সবটি মিছা। হয়, আমি আজকে বেইজ্জতি। মিছা বেটা, বাতি যা, তুই যা। চিন্তা কররায় নে? ছি, ছি, ছি। তুমার খান তুমার গেছে, আমার খান আমার গেছে। ইতা তো অইলো আসল খারাপ। আচ্ছা, বিয়াইন, যাও, অইছে, ও তো বাবা, বিয়াইন আইছে মুখে দিয়ে। অখন কিতা বিয়াইন অইছে তানি? আলহামদুলিল্লাহ। আচ্ছা, বুঝলা, খুশি অইলাম। এ তো মিষ্টি মুখ করানি লাগবো। অবশ্যই তো মিষ্টি মুখ করাইতে অইবা। যা। হ্যাঁ? ও দেখরানি। বাপরে, হালত দেখছইন, তারা তো উদাও। ও, তারা তো উদাও। ও বিয়াই। হ্যাঁ? আপনার আমার দিন তো আসে, হ্যাঁ। তারার দিন শুরু।